పూరి చేస్తున్నానండి. మధ్యలో కట్ అయిపోతూ ఉంటుంది. అప్పుడు మళ్ళీ ఈ పూరీలో ఏంటంటే మనం ఇంత ఉప్మా రవ్వ వేసుకోవాలి. వైట్ ఉప్మా రవ్వ ఉంటుంది కదండి, ఉప్మా రవ్వ వేసుకోవాలి అంతే. చాలా చాలా బాగుంటుంది. ఇవాళ మా ఊళ్ళో అందరూ గుర్తొచ్చారండి. వాళ్ళకి కటింగ్ మనుషులు అయితే నాకు కాదు, అందుకు గుర్తొచ్చి నేను అందరికీ కూడా హ్యాపీ న్యూ ఇయర్ అండి, సంక్రాంతి శుభాకాంక్షలు. అందరూ ఫ్యామిలీ, అమ్మ ఫ్యామిలీ, నాన్న అందరూ కూడా, అక్క చెల్లెళ్ళు అందరి ఫ్యామిలీకి కూడా నేను హ్యాపీగా కూడా ఇవాళ నేను అందరికీ చెప్పుకున్నానండి సంతోషంగానే. దీంట్లో కొంచెం వైట్ రవ్వ వేసుకుంటే బాగుంటుంది. మీ ఇష్టం, వేసుకోకపోయినా పర్వాలేదు, వేసుకుంటే మాత్రం బాగుంటుంది. ఇదిగోనండి ఈ సైజు ఉండ. నాకు పూరి అంటే కూడా చాలా ఇష్టం అండి. పావురాలండి, హైదరాబాద్ నుండి పావురాలు, ఎక్కడ అపార్ట్మెంట్ ఉంటే అక్కడ పావురాలు. మా రూమ్లో అయితే, నా బెడ్రూమ్లో పైన ఒక కుండీలా ఉండేదండి, దాంట్లో పెట్టేసింది. రంగుల చిలక చూపుల రాజా ఏమని నా మీద ప్రేమే బంధనాలు తెంచుకుని నా కోసం వచ్చాసుతో ఇదిగోనండి ఇలా సరే. చూసారా అలా ఎంత బాగా తేలిందో చూసారా? అదిగో అదిగో
తందూరి చాలా చాలా బాగుంటుందండి. కొంచెం రవ్వ అండి, ఎక్కువ వద్దు. ఇంత పిండిలో ఊరికి ఇంత ఒక 2 స్పూన్లు అనుకోండి, 2 టీ స్పూన్లు వేసుకోండి, బాగుంటుందండి. తోటరం అడవి రౌండ్ సినిమాలకి వెళ్ళి ఎన్ని రోజులు అయింది. సినిమా నాకు చాలా చాలా ఇష్టం అండి. బయటికి వెళ్ళాలంటే బాగా ఇష్టం. నలుగురితో మాట్లాడాలి, నలుగురితో ఉండాలి అన్న మెంటాలిటీ అండి అంతే. చూసారా ఎంత బాగా ఎగిందో చూసారా. స్మెల్ బాగుంది. నేను కొంచెం ఇంత నెయ్యి వేసాను, తినేటప్పుడు చాలా గుడ్ స్మెల్ అండి. పొద్దుటేమో అంటే చలండి. 9-10 అయ్యిందంటే బయటికి వెళ్ళలేకపోనంత ఎండ ఉంటుందండి. అసలు పక్కనే 2 అడుగులండి, అక్కడికి వెళ్ళినా సరే నాకు తేడా వచ్చేస్తుంది, ఆయుసం వచ్చేస్తుంది. నేను దొరికే రమత్ నగర్లో 6 years ఉన్నానండి ఒకే దుక్కున. 1 సంవత్సరం రోడ్ల మీద వచ్చానండి. ఏంటంటే వర్షంలో సీన్లో తడిసానండి. తడటం వల్ల నాకు గుండెలో నొప్పి వచ్చింది. స్కాన్లు అవి తీసి నెల రెస్ట్ కావాలని అక్కడే ఫిక్స్ వచ్చేసినాయండి. ఇంటికి పంపించేశారు. ఇంటికి వచ్చేసాను. ఇంటికి వచ్చేసాక అప్పుడు స్కాన్ అవి తీస్తే నెల రెస్ట్ అమ్మ, బరువులు ఎత్తకూడదు, అలచట ఉండకూడదు అన్నారు. అప్పుడు 4వ ఫ్లోర్ పైన మార్చేసాను. రోడ్డు మీద వచ్చా. ఒక 7-8 నెలలకి మాస్టర్ దొరికిస్తారు. ఇంకంతే, ఇంకా బయటకు వెళ్ళటం వద్దమ్మా అన్నారు. ఛానల్ పెట్టుకున్నానండి. ఒక ఛానల్లో చేసుకోవడమే సరిపోతుంది, ఎవరికి వచ్చిన వండి పెట్టడమే సరిపోతుందండి. ఇంకా బయటకి ఎక్కడెళ్తామండి కొద్దిటి అని మనిషి. ఇదిగో టమాటా జ్యూస్ ఒకటి పెట్టానండి. ఇదిగోనండి టమాటా జ్యూస్ వేసి పెట్టాను. ఇదిగోనండి అయిపోయినవి. ఇదిగోనండి టమాటా జ్యూస్ పెట్టాను. అది కూడా మళ్ళీ టిఫిన్ అయ్యాక కొంచెం తాగుతామండి, వేడి చేసాకనే. అవి ప్యాకెట్లు ఉంటాయి కదండి, అవి పెట్టాను. నాకు కర్రీ కన్నా పచ్చడి బాగా ఇష్టం అండి. వంకాయ పచ్చడి నంచుకుని మీకు టేస్ట్ చూపించింది. సరేండి. చూసారా ముక్క ఇలా గిల్లుతా అంటే ఇంత టెక్కన వచ్చేసింది చూడండి. ఫస్ట్ దేవుడికండి, ఏదైనా ఫస్ట్ దేవుడికి పెడతాను. అవి పక్షులండి, బంగారంలో పావురాలు తినేస్తుంది. అక్కడ ఉండగా అలాగే తినేవి, ఇక్కడ ఉండగా కూడా అలాగే తినేవండి. చూసారు అపార్ట్మెంట్లు అన్నీ కూడా బాగుందండి. మేము వచ్చేది కూడా చాలా బాగుంది. నేను వచ్చిన కాడి నుంచి కూడా అన్ని ఆఫర్లు అండి, ఏం పర్లేదు. ఈ ఇంట్లోకి వచ్చామనే కాదు, కృష్ణానగర్ నుంచి స్టార్ట్ అయిందండి మాకు లక్ష్మీదేవి. ఇక్కడ కూడా మాకు భయం లేకుండా సీసీ కెమెరాలు అండి. రోడ్డు ఆ మూలకి వెళ్ళే వరకు కూడా మన గ్రౌండ్లోంచి ఎవడెళ్ళింది కూడా సీసీ కెమెరాలు 2 పక్కల బిగించాయండి. ఇది నా అంతటా నేను పట్టుకుని కెమెరా వల్ల ఆఫ్ అయిపోతుంది. అసలు ఎంత బాగుందంటే చాలా బాగుంది. చాలా చాలా బాగుంది. అసలు ఇలా అంటే చాలండి, మెత్తగా అయిపోతుంది. జ్యూస్ కావాల్సి జ్యూస్ కూడా మంచిగా వచ్చండి. టమాటోది ఎవరికైనా పెట్టాలని ఇష్టం అండి నాకు బాగా. ఇవాళ రాణిగారు ఫోన్ చేశారండి, ఏం పేమెంట్లు ఉన్నాయి తెప్పింతాను అని. మమ్మీ మునిసమ్మ ఉన్నాయండి, 2 మునిసమ్మ గారి ఉన్నాయి.
అవి రెండు చెప్పానండి. రవి గారు ఖాళీగా ఉన్నారు అన్నారు, ఇచ్చాను. రాణి గారు చాలా మంచి ఆవిడండి, ఆవిడతో నేను ఫ్రెండ్షిప్. ఇంకొక ఆవిడేమో అంబిక అండి. మధ్యలో మాధవి అని ఆవిడ ఉండేవారు, మధ్యలో ఆవిడ కొంచెం కట్ అయిపోయారండి. అయితే మేము ముగ్గురం బాగా రేమత్ నగర్ నుంచి వెళ్ళేవాళ్ళం అండి ఎక్కువ. మరి బోర్గోడ్ నుంచి వచ్చేవారు, మేము రేమత్ నగర్ నుంచి వెళ్ళేవాళ్ళు. ఆవిడ కొంచెం వాళ్ళ ఆయనకి బాగాలేదని రావటం తగ్గించేసారండి. ఇంకొంచెం ఆవిడే నాకు ఫోన్ చేయరు, నేను ఆవిడకి ఫోన్ చేయను. అంబేద్కర్ చేస్తారు. ఇంకా రాణి గారు అంటే ప్రాణం అండి నాకు. చాలా మంచి మనిషి అండి రాణి గారు. మనిషి ముందు ఒక మాట, మనిషి వెనకాల ఒక మాట చెప్పేవారికి మనస్తత్వం కాదండి. అందుకే నేను ఆవిడంటే చాలా ఇష్టపడతాను. మనం ఎప్పుడు కూడా ఓపెన్గా మాట్లాడాలి, ఓపెన్గా ఉండాలి. అంతగాని ఎదురుకుండా లక్ష్మి అని బాగున్నాక మనం వెనకాల తిట్టకూడదండి, తప్పది. అది వాళ్ళ కర్మ వాళ్ళకే. ఇష్టం లేదనుకోండి మాట్లాడటం మానే, అంటే తప్ప యాక్టింగ్ చేసేసి ఇంకా చాలండి. మాట్లాడితే తినేస్తున్నాను. చాలా చాలా బాగుందండి, చాలా గుల్లగా వచ్చింది, చాలా బాగుంది. వంకాయ పచ్చడి అంటే కూడా నాకు చాలా ఇష్టం. వంకాయ టమాటా అండి చాలా చాలా ఇష్టం నాకు. ఎవరమ్మా? ఉన్నారు రండి. రాము అన్న అబ్బాయి వచ్చారండి, మాస్టరు చూస్తున్నాను. లేదండి, రండి. అదిగో రాము అన్న మాస్టర్ చూసుకోండి. హాయ్ అండి, రండి. వెళ్ళండి, ఉన్నారు మాస్టర్. వెళ్ళండి, అలా ఉంచండి, నేను వేస్తాను. జిమ్కి వచ్చి ఉంటారు, వచ్చేసి కూర్చోండి. డాక్టర్ గారండి అయినా మాస్టర్ శిష్యుడు, అందుకు అబ్బాయి వచ్చాడండి. చాలా చాలా బాగున్నదండి. పూరి చాలా గుల్లగా ఉంది, చాలా టేస్ట్ ఉంది. చూడండి, ఎప్పుడైనా సరే మైదా పిండిలోని గోధుమ పిండిలోని పూరి చేసుకున్నప్పుడు 2 స్పూన్లు బొంబాయి రవ్వ అండి, వైట్ది బొంబాయి రవ్వ వేసుకుంటే చాలా బాగుంటుంది. ఇవాళ నేను కూడా ఫ్యామిలీ అందరితోటి మాట్లాడాను, చాలా చాలా సంతోషం అండి. సరేనండి, నెక్స్ట్ కర్రీతో మళ్ళీ వస్తానండి. సరేనండి. ఒకసారి బాధ మర్చిపోయే వరకు కూడా నేను కొనలేను, తర్వాత కొంటానండి. సరేనండి. హాయ్ అండి, బాయ్ అండి, వస్తున్నానండి. హాయ్ అండి, బాయ్ అండి, నమస్తే.